হ্যালো। হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my channel, to my live. Oh, hi. Hi. Vijay. Yeah, welcome to my live today. Yes, ma'am. Yeah. Today also I am late. Actually, I was supposed to come 9:30, but I don't know how it is late. So, welcome to my live today. So, have you had your dinner? What about your dinner, Vijay? Yeah, good, good. Good. Okay, let me start my live today with my title song, the same song. Yes, ma'am. What's special, ma'am, your home? Nothing special, as usual. Nothing special. Okay. So I am singing a song for you, title song for you all. Have you learned your first sentence, what I taught? I asked about it. Oh, okay. Okay. That too simple. Dinner should be simple, no? So, dal bhat. Do you know dal? Dal. Actually, I take rice, okay? So, I took rice and curry, this much only. Rice and curry. I'm fond of rice. And my husband takes roti. Okay, okay. What about you? Yes, ma'am. Mung dal, musur dal. Yeah, like that. Musur dal. Dur dal. Dur dal. Oh, nicely, ma'am. Yeah, that much only. Simple. And one glass of milk. That much only. Night. So, what about you? What have you had? Dinner? Hello? Hello? Welcome to my channel. Ma'am, only small amount of milk. Oh, acha. Yeah. Mariam Khatun, welcome to my channel. Can I speak in Bengali? Mariam Khatun, আজকে বোধহয় আপনাকে প্রথম দেখছি। Can I speak in Bengali with you? You are from which place? No, ma'am, only English. Okay. Okay, okay. No, can you see Mariam Khatun? She is a newcomer to my channel, so I don't know in which language should I speak with her. So just I'm asking her. I can speak, no problem. And you will also learn, no, so many languages. Okay. Hello, Mariam Khatun. Yeah, I'm very happy seeing her, no? From which place is watching my live, I don't know. That's why I'm asking her in which language should I speak with her. Yes, ma'am. I'm just kidding. Okay, okay. Okay. Hello. Okay. Should I begin? Should I start with my title song? Bijoy? Yes, ma'am. Okay. Okay. Let me begin. Let me start my title song. That is written in, always I tell these things, written in Bishnupriya Manipuri and tune also is a traditional tune of ours, okay? So in this song, I say that, please come to speak in my mother tongue. That's the main thing, because we should speak, we should respect our mother tongue. So all of you come and speak in my mother tongue. That's the thing actually. So আহো, আহো, আহো হাবি। আহো means come, please come to speak in my mother tongue. That's the thing. It's clear? I think it's clear to you. Okay, let me sing my song. আহো, আহো, পুলই খাবি য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খাবি য়ারি হুনি, য়ারি দি, য়ারি হুনিয়া, য়ারি দিয়া, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান জিংতা করি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরি আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবি হানে। আহো, আহো, পুলই খাবি। Thank you for listening me. I don't know how was it, but I like this song most because the meaning is very, very deep. I am just calling all of my brothers and sisters. You have seen today's, the title, I think. Are you speaking in my mother tongue? That's the main theme today. I'm just calling all my brothers and sisters. I'm just requesting, I'm just making them remember to speak in their mother tongue. Okay, so in this song, I tell that much only. So please come and speak in our mother tongue. That's the thing, okay? So without our mother tongue, we will be uprooted, okay? So it's not good sign. So we should keep alive our mother tongue. That's the main thing. So thank you for listening me. Okay, all of you, I welcome to my channel, to my live. Please join here. Today, my, what to say, my friend and my, I can call you my son, okay? Bijoy, Bijoy is there, my friend is there. One day I'll come Assam. Okay, okay, you are most welcome to my place. Even if I come there, yeah. Yeah, students and you are like my son, no? So, Bijoy, I'm very happy seeing you, and you are a sincere guy, and I hope you have learned yesterday's sentence. Is it? I'm waiting for you all. Me তুমি হাবির কাজে বাসেয়া আসু। It's a nice, a very common sentence. Just I'm waiting for you all. Okay. In that way, I have taught yesterday. So, me তুমি হাবির কাজে বাসেয়া আসু। I'll continue with some other sentences here. Teaching Bishnupriya Manipuri. Nungshipa Rati, yeah, yesterday I learned. Nungshipa Rati means good night. Yeah. The nice word we use as good night, okay? Nungshipa Rati. So, let me continue. Should I continue to teach Bishnupriya Manipuri? Should I? Bijoy? Are you ready to learn? Yes, ma'am. Okay. So the second sentence, actually, I couldn't continue yesterday. So the second sentence is, don't be late. Okay. Don't be late. These are very common sentence we speak. Okay. Don't be late. Don't. It's a negative sentence. Don't be late. Late in Bishnupriya Manipuri, diloni. Okay, so when we use this word in sentence, don't be late, we'll say, না দিলয়ো। না দিলয়ো। Don't be late means না দিলয়ো। Okay, when we say okay, then we say in Bishnupriya Manipuri, হে, হে, না দিলয়ো। Exactly. And when we say okay, then we say, হে, না দিলয়ো, হে। Is it clear now? Okay means হে. Okay. Okay. So it will be, don't be late, okay? So the full sentence in Bishnupriya Manipuri, না দিলয়ো, হে? Clear? না দিলয়ো, হে? Okay. The third sentence now I'm going to teach is, are you coming? Are you coming? হে। Yes, exactly. না দিলয়ো, হে। The third sentence is, are you coming? You are coming. তি or তুমি, okay? You means তি or তুমি। Are you coming? তি আহিয়া আসত। Coming means Ahani. তি আহিয়া আসত? Or you can say, তুমি আহিয়া আসো? Are you coming? This one, you is plural also, singular number also. So we can say you means তি, or you means তুমি. In Bishnupriya Manipuri, if it is singular number you, then it will be তি. You means তি. তি আহিয়া আসত? Are you coming? তি আহিয়া আসত? If it is plural, then it will be তুমি. Okay? তুমি আহিয়া আসতা? তুমি আহিয়া আসতা? তি আহিয়া, not Alia, আহি, AHI. AHI, আহিয়া। Okay. Not K, H, H. H means horse, H horse, H for horse. H. Yes, exactly. আহিয়া আসতা। That is, আহিয়া আসতা means তুমি আহিয়া আসতা। This is plural number, okay? If I mean in plural sense, you, then it will be আহিয়া আসতা means তুমি আহিয়া আসতা in plural sense, okay? And if it is a singular sense, then it will be তি আহিয়া আসতা, আসতা। Okay, there will be stress on তা. তি আহিয়া আসতা। Okay. তি আহিয়া আসতা, তুমি আহিয়া আসতা। Clear? তুমি আহিয়া আসতা, তি আহিয়া আসতা। When it is singular number, then আসতা, it will be আসতা. And when it is plural number, it will be আসতা. Okay, this much only difference. So this is, are you coming? তি আহিয়া আসতা or তুমি আহিয়া আসতা। The next sentence, yes, we are coming. Yes, in Bishnupriya Manipuri we say high. We say high. High, আমি আহিয়া আসি। We are coming. আমি আহিয়া আসি। We. We means আমি। আমি আহিয়া আসি। Yes, we are coming. High, আমি আহিয়া আসি। Got it? আমি আহিয়া আসি, exactly. আমি আহিয়া আসি। We are coming. Yes means high. Yes, yes means high. Yes, we are coming. High, আমি আহিয়া আসি। Exactly. And the last sentence today I have brought for you, that is, come soon. Come soon. Come soon means চালাক্ক আহ। Soon means চালাক্ক, চালাক্ক, চালাক্ক আহ। Come soon. চালাক্ক আহ। Come soon. চালাক্ক আহ। Is it clear? Can you hear me? Come soon. চালাক্ক। চালাক্ক আহ। Yes, exactly. চালাক্ক আহ। Yes. So, I have taught today some sentences. Yesterday I taught only one single sentence. Today I have taught some more sentences, small, small sentences, and very common sentence these are. Yeah, yeah, yes, ma'am. Okay, very common sentences. We can speak, we can talk to anybody with these sentences. So I have taught you. So in every live, I teach some sentences in Bishnupriya Manipuri. Today also I taught you. So after then what I'll do? I don't know. Hello? Hello? কে আছেন আপনারা? কুংগো কুংগো অনলাইনে আসো, অনলাইনে আসো, জয়েন করো বা যুক্ত অদেই, সামদেই মোর লগে আজিকার লাইভ এহানাত। মি হাবিরে সম্ভাষা জানাউরি। বাফারিং। ও। Yeah. Yeah. Is it clear now? Hi. Kamasani Raja. Kamasani Raja, hi. You are welcome to my channel. You are welcome to my live. Is it buffering, Vijay? Still buffering? Kamasani Raja, you are from which place? Can you mention here? Up. Up means I'm Tapati Singha from Nungshipi Imar Phiral. It's my YouTube channel, Nungshipi Imar Phiral. I'm doing my live here. Kamasani Raja, you are from which place? Is it clear now, Vijay? Can you hear me? Buffering. So, I don't know what I'll do. Vijayawada. আচ্ছা, বিজয়ওয়াড়া আছে। আচ্ছা, you are welcome to my channel, to my live today. So, my name is, I'm Tapati Singha. I'm working here. It's my YouTube channel. I tell stories. I recite poems. I sing song. I'm teaching my mother tongue, that is Bishnupriya Manipuri. Are you interested to learn this language? Actually, I don't know, my language, Bishnupriya Manipuri, my mother tongue, I mean, my mother tongue has been declared as endangered one. So it's my tiny effort to keep my mother language. So I speak in English, I speak in other languages also. So welcome to my channel. Please, you visit my channel and you can see what I'm doing there. Okay, thank you. Nice to meet you. Thank you for joining here. Please, song. Okay, song. Already I have sung a song that is titled song in my own language. It will be in my own language or in Bengali or in other language. Okay, in my own language, I will just sing a song for you, some two lines, okay? Bishnupriya Manipuri. This song is written in Bishnupriya Manipuri. মাতিল কথাহানি মাতিয়া লই নাসে, সাচাক নিকুলিল ঙালয়া। মাতিল কথাহানি মাতিয়া লইনাসে, সাচাক নিকুলিল ঙালয়া। মিকুপে রাতিহান লালয়া গেলগাতা, মিকুপে রাতিহান লালয়া গেলগাতা, হমাজি যাউরিগা বুলিয়া। মাতিল কথাহানি মাতিয়া লইনাসে, সাচাক নিকুলিল ঙালয়া। Thank you for listening me. This song is written in Bishnupriya Manipuri. I like this song so much. So, nice. Thank you. Thank you, Kamasani Raja. Is it clear? My voice is clear? Okay, you're calling me ma'am, so what to say, thank you. Good, good, good. Thank you again. Yeah, I'm actually working here for proliferation of my mother tongue, that is Bishnupriya Manipuri. I respect my mother tongue. I love my mother tongue, that is Bishnupriya Manipuri. It has been declared, I'm telling you again, it has been declared as endangered one. So I am very much worried about this, our mother tongue. So I just try to keep alive my tongue, this one. So you are helping me. I'm grateful to you all. It's your support. I'm doing my job. I'm doing this work. So that's why I'm grateful. I'm thankful to you. So you please support me as usual. It's your support I can do more and more work. I can go forward more and more. So thank you again to everybody of my family. This is Nungshipi Imar Phiral. Nungshipi Imar Phiral is a big family now. I'm working here for, I have completed 3 years. Now it's 4 years running, okay? So you're supporting me nicely. I'm doing my work. So this much only. So, hello. Hello. Actually, Bijoy Baran, of my, not relatives, but they are my, like, relatives, okay? My auntie was staying there, Bijoy Bara. So I heard this name, Bijoy Bara. Now they are staying in Bangalore. But their original home is in Bijoy Bara. So I know in that way this place name, okay? So, hello, Bijoy. Bijoy Kumar. Are you there? Hello. Hello. Kamasani Raja. Ma'am, what is that? Thiyanara. Thiyanara means? I can't understand. I can't understand. I can't get you. Thiyanara, not Vijayawada or what? Place name or what? I can't get you. Okay, no problem. What are you doing there, Kamasani? Ma'am, Thinnara. Thinnara means? Thinnara means? Thinnara is place name or what? Kana. I can't get you. Kana, Thinnara, Kana. Meaning, please you tell me meaning. It's place name. I can't get you. Kamasani. Nice name, Kamasani. Okay. আরু food, আচ্ছা, খানা, আচ্ছা, আচ্ছা। Food, yeah, I have had my dinner. I have completed my dinner. Food, okay, okay. Thinnara means in which language this one? Yeah, let me learn this. Thinnara. In which language? Thinnara means food. Wow, so nice. Khana. Yeah, I have had my food. I have completed my dinner. Hi, Kohinoor Krishna Iyer. Hi, love from Nasik, Maharashtra. I am Bengali. Okay, okay. Okay, Telugu. Oh, Telugu. আচ্ছা, Telugu. Uppailla. Same thing? Uppailla. I know this one only. Kohinoor Krishna Iyer. Hi. Love from Nasik, Maharashtra. I am Bengali. Okay, আপনি বেঙ্গলি? আমি বাংলাটা জানি, বাংলাটা বলতে পারি। আপনার নাম কি? আয়ার বলছেন? Telugu. আচ্ছা, Thinnara means food. Okay. I'll write and remember. Okay, Thinnara. Thinnara. Ti kurang thar. Oh, okay. You have learned, no? আচ্ছা, once you have joined here, I think, no? Ti kurang thar. Yes. Where do you live? Ti kurang thar. Yes, I taught you. বাবা তামিল। আচ্ছা, আচ্ছা, বাবা তামিল। আচ্ছা, ওর জন্য। আচ্ছা, হবে, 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 কিছু না, ও কিছু না। না, আমি ওই টাইটেলটা দেখে ভাবছি আমি বেঙ্গলি, তাই ভাবছি। আচ্ছা, কিছু না, ও তো, হ্যাঁ, বাংলাটা, আচ্ছা, আপনার জন্য আমি একটা বাংলা গান গাইবো। বাংলা গান গাইবো একটা? Ti kurang thar, yes, ti kurang thar. Where do you live? Ti kurang thar. Thank you for learning my mother tongue, my language, Bishnupriya Manipuri. Yeah, together we can keep our mother tongue, my mother tongue, your beloved language. alive. Okay, so it's your support. I'm telling you again and again, it's your support that I can work in this way. So, আপনাদের সবাইকে আমি অশেষ ধন্যবাদ জানাই। আপনারা আমাকে সাপোর্ট করছেন এইভাবে, যার জন্য আমি এই কাজগুলো করতে পারছি। I'm very much happy today seeing you all joining me in this way. আপনারা এত সুন্দর করে আমাকে উৎসাহ দিচ্ছেন। তি কুরাং থার যখনই আপনি বলছেন, আমার মনটা একদম আনন্দে নেচে উঠছে। কারণ, oh, that's good, I am doing something at least. One sentence, some people have learned some sentences. I'm very happy seeing you all in this way. খুব ভালো লাগছে আপনাদের দেখে। সত্যি আজকে ভাবছি আমার এই কষ্ট, আমি যে এখানে এসে বসি, এমনি এমনি না। শিওর। হ্যাঁ, গান, বাংলা গান, হ্যাঁ। বাংলাটা আমি জানি, ছোটবেলা থেকে বাংলা গান করেছি, রবীন্দ্রসঙ্গীত, নজরুলগীতি এগুলো করেছি। সো, আমি এগুলো একটু মাঝে মাঝে করি। ঠিক আছে, আমি একটা রবীন্দ্রসঙ্গীত গাই। ভয়ও লাগছে রবীন্দ্রসঙ্গীত গাওয়ার জন্য, কেননা খুব কপিরাইট আসে বাংলা এই রবীন্দ্রসঙ্গীতে। তথাপিও আমি একটা নিয়ে এসেছি। আজকে গানটা একটু অন্যরকম গান, আপনি ভালো পাবেন কি না জানি না। তুমি কি কেবলই ছবি, শুধু তুমি কি কেবলই ছবি, শুধু পটে লিখা ওই যে সুদূর নীহারিকা, যারা করে আছে ভিড় আকাশের নীড়, ওই যারা দিনে রাত্রি আলো হাতে চলিয়াছে আঁধারের যাত্রী। গ্রহ তারা রবি, তুমি কি তাদের মতো সত্য নও? হায় ছবি, তুমি শুধু ছবি, তুমি কি কেবলই ছবি? নয়ন সমুখে তুমি নাই, নয়নের মাঝখানে নিয়েছ যে ঠাঁই। আজি তাই শ্যামলে শ্যামল তুমি, নীলিমায় নীল আমার নিখিল। তোমাতে পেয়েছে তার অন্তরের নীল। নয়ন সমুখে তুমি নাই, নয়নের মাঝখানে নিয়েছ যে ঠাঁই। আজি তাই শ্যামলে শ্যামল তুমি, নীলিমায় নীল আমার নিখিল। তোমাতে পেয়েছে তার অন্তরের নীল। নাহি জানি, কেহ নাহি জানে। গভীর অন্তরে তুমি কবি নও ছবি, নও ছবি, নও শুধু ছবি। তুমি কি কেবলই ছবি? শুধু পটে লিখা। তুমি কি কেবলই ছবি? ধন্যবাদ আমাকে শোনার জন্য। Once my mother said about Bishnupriya Manipuri language, then I learned from YouTube. Love your videos. Okay, thank you very much. খুব ভালো লাগছে আপনি আমার ভিডিওগুলো দেখছেন বলে। সত্যি ভালো লাগছে। আমার এই লাইভ করার উদ্দেশ্য হচ্ছে, আপনি যে আমার ভিডিওগুলো দেখেন, আমি জানি না, জানেন তো? যার জন্য আমি এখানে বসেছি। এই যে আপনার সঙ্গে আমার এই মুখামুখি এই যে সম্পর্ক, এই যে কানেকশন, আমরা যে কানেক্টেড হচ্ছি, যার জন্য আমি লাইভ এই কদিন ধরে। কারণ মেম্বার্স, ওনারা কোথায় আছেন, কি করেন, বা মুখামুখি একটু কথা বলতে চাইছিলাম, যার জন্য আমি সাডেনলি এসে আমি লাইভগুলো করা শুরু করেছি। আজকে আমি 12-15 দিন মতো হলো আমি এগুলো করছি। What is difference between Meitei and Bishnupriya Manipuri? Okay, let me tell you. Actually, we don't have any difference about or on our, actually, কালচারে আমাদের কোনো সমস্যা নেই। এই যে নাচ, গান, আমাদের যে ধর্ম, এগুলো নিয়ে আমাদের মধ্যে কোনো ডিফারেন্স নেই, ঠিক আছে? খালি আমাদের ডিফারেন্স একটা আছে, এটা হচ্ছে ভাষা, ঠিক আছে? ভাষাটা একেবারে আলাদা ওদের। মেইতেই মণিপুরীদের মেইতেই রল বলে, মেইতেই লন বা মেইতেই রল বলে। ওদের ভাষাটা আলাদা, আর আমাদের ভাষাটা, বিষ্ণুপ্রিয়া মণিপুরীদের ভাষাটা আলাদা। বিষ্ণুপ্রিয়া মণিপুরী যে ভাষাটা, এটা আমাদের very much similar to Bengali, very much similar to Assamese, Oriya, etcetera. কেননা আমাদের উৎপত্তিস্থল একই। আমাদের উৎপত্তিস্থল হচ্ছে সংস্কৃত, যার জন্য আমাদের মধ্যে কিছু সিমিলারিটি আছে। বিষ্ণুপ্রিয়া মণিপুরী আর হিন্দু, ইয়া, মেইতেই আর সেনামাহি, yeah, that is also true. কিছু মেইতেই আছে হিন্দুইজম নিয়েছে, কিছু মেইতেই ওরা ওদের যেটা ধর্ম ছিল সেনামাহি ছিল, কিন্তু পরে ওরা চেঞ্জ করে ওরা হিন্দুইজম নিয়েছে। এই যে সে 500 বছর আগের কথা, সেই চৈতন্যদেব, আপনি বোধহয় জানেন বেঙ্গলি যেহেতু, চৈতন্যদেবের সময় থেকে সনাতন পন্থী যেটা ধর্ম, ওটা ওনারাও নিয়েছেন। তো এখন ওনারা আবার একটু করছে যে না, সেনামাহিটাকে আমরা রাখবো, কিন্তু কিছু লোক এখনো বৈষ্ণবিজম বা বৈষ্ণবাইট কালচার, ধর্ম নিয়ে বিশ্বাস করেন। কাংলেইপাক, হ্যাঁ, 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 আপনি বলছেন কাংলেইপাক। কিন্তু আমাদের বিষ্ণুপ্রিয়া মণিপুরীদের যেটা ধর্ম, এটা হচ্ছে হিন্দু ধর্ম। আমরা বৈষ্ণবাইট, বৈষ্ণব ধর্মতে বিশ্বাসী। তো আমাদের ধর্মটা আগে থেকে আমরা বিষ্ণু উপাসক ছিলাম। তারপরে এই চৈতন্যপন্থী যেটা আমাদের বৈষ্ণব ধর্ম, সেটাকে আমরা গ্রহণ করেছি পরে। তো এখন আমরা, আমাদের সবাই বৈষ্ণব ধর্ম, মানে সাগর, আচ্ছা, হাই ইচে, হাই। আজিতে তি দিলে আহিলে, আজি নিয়ামপা মানু মোর লগে আসি। তো মি নিয়ামপা মানুর লগে গুজুরিয়া আসু। So, Kohinoor, I'm speaking in Bishnupriya Manipuri, okay? Sagar, have you seen this boy here, newly now? So, he's my regular visitor. Okay. So, Kohinoor Krishna আয়ার সাগর, তা ইয়াত জয়েন করেছে। ওয়েস্ট বেঙ্গলে নদিয়ার মায়াপুর ইস্কনে অনেক মণিপুরী মানুষ থাকে। হ্যাঁ, হ্যাঁ, আছে, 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 আছে। কিন্তু হ্যাঁ, অনেকেই ইস্কনকে মেনে নিয়েছেন। আর ওই সেই একই কথা। ডিস্টার্বিং কানেকশন চলে। সো, হ্যাঁ, লাইক দিন। একটা লাইক করলে ভালো লাগবে। আমি আরো উৎসাহিত হই আপনাদের। না, কথা শুনেও আমার খুব ভালো লাগছে। I am very much grateful, thankful to you all. খুব ভালো লাগছে। তো সাগর, ভাত খেলে? হ্যালো। হ্যালো, আপনার ভালো লেগেছে রবীন্দ্রসঙ্গীতটা, কোহিনূর? কোহিনূর কৃষ্ণা, ভালো লেগেছে রবীন্দ্রসঙ্গীতটা? আমি আপনার জন্য গাইলাম। আমার খুব পছন্দের একটি গান। আমি ছোটবেলা থেকেই রবীন্দ্রসঙ্গীত করি। জানি না আজকে সেই কপিরাইট আসবে কিনা, কারণ রবীন্দ্রসঙ্গীতে কপিরাইট আসছে সব সময় না, মাঝে মধ্যে। আমি এর জন্য মাঝে মধ্যে গাই, তো উপায় নেই, গান তো করতেই হয়। হ্যালো। হ্যালো। Hello. খুব খারাপ লাগে এখন মণিপুর খ্রিস্টান স্টেট। না, বলা যাবে না, কিন্তু খ্রিস্টান, হ্যাঁ, ওটা নিয়ে খুব ক্লেশ হয়। Actually, originally I'm from Tripura. হ্যাঁ, খ্রিস্টানস আছে ওখানে। তো কারণ কুকি আছে, নাগা আছে ওখানে অনেক। তো ওরা তো খ্রিস্টান ধর্মটাকে ফলো করে। তো বৈষ্ণব ধর্মটা কতদিন থাকবে বা কি হবে, এগুলো বলা মুশকিল। সময় সবকিছু পরিবর্তন করে, জানো, অনেক কিছু। ভালো লাগলো। হ্যাঁ, এসছেন এদিকটাই, নর্থ ইস্টে, কোহিনূর কৃষ্ণা? নর্থ ইস্টটা খুব সুন্দর, আসুন, বেড়াতে আসুন। এখানে অনেক সুন্দর সুন্দর প্রাকৃতিক সৌন্দর্য, খুব ভালো। মণিপুর যাবেন না? বাংলাদেশ সিলেটে অনেক মণিপুরী থাকে। হ্যাঁ, অনেক আছে, অনেক আছে। জানি না ওদের ভবিষ্যৎও কি হয়, জানি না, কারণ ওরা তো সেফলি থাকবেন, ওইটাও একটা প্রশ্ন চিহ্ন, বড় একটা প্রশ্ন চিহ্ন। হ্যাঁ, অনেক গন্ডগোল, তো খারাপ লাগে এগুলো বললে, ভাবলে। তো উপায় তো নেই, যেগুলো আমাদের হাতে নেই ওগুলো আর কি করব। আমাদের হাতে যেগুলো আছে ওই দিয়ে আমরা এগুই, আমরা একে অপরকে সাহায্য করি। ওই, হ্যাঁ, হ্যাঁ, সিলেটে অনেক মণিপুরী আছে। মণিপুরী দুই সম্প্রদায়ে আছে, বিষ্ণুপ্রিয়া মণিপুরীও আছে, মেইতেই মণিপুরীরাও আছে এখানে অনেক। তো, হ্যাঁ। হ্যালো, আর কে কে আছেন? সাগর বোধহয় চলেই গেল, বুঝতে পারছি না কে কে আছেন। কমেন্ট করলে তবে বোঝা যায়। আমি নর্থ ইস্টে আসাম, কামাখ্যা মন্দির গেছিলাম। যখন ক্লাস 6-এর স্টুডেন্ট ছিলাম। আচ্ছা, অনেক ছোট, অনেক দিন আগের কথা। আচ্ছা, কামাখ্যা মন্দির। তো কামাখ্যা মন্দিরের বেশি দূর না তো, কাজিরাঙা। কাজিরাঙা আসেননি? আসামে এইসব দেখার মতো কাজিরাঙা, তারপরে কামাখ্যা মন্দির, তারপরে এদিকে অরুণাচল প্রদেশের সুন্দর সুন্দর জায়গা আছে, বেড়ানো যায়। হ্যাঁ, অনেক। এখন কি করেন আপনি, কোহিনূর কৃষ্ণা? অনেক দিন আগের কথা, সেই 6-এর স্টুডেন্ট, বাপরে, অনেক ছোট। হ্যালো। হ্যালো, কে আছেন বন্ধুরা? আমারতা কুঙ্গো কুঙ্গো আসো মাতে নুয়ারলু, আহিয়া সামইলে মি হারৌ অইতৌ। আজি বাবা তামিল, কলকাতাতে থাকে। আচ্ছা, আচ্ছা, তাহলে তো বাংলাটা ভালো করেই জানবে সবাই। কলকাতায় থাকে। আচ্ছা, আচ্ছা, ভালো লাগলো দেখা হয়ে। কোহিনূর, আমার ভিডিওগুলো দেখছিলে আগে? আমি মহারাষ্ট্রতে থাকি। আচ্ছা, নাসিকে একটা কল সেন্টারে কাজ করি। আচ্ছা, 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 ভালো কথা। নাসিক, মহারাষ্ট্র। হ্যাঁ, আমি মহারাষ্ট্র গেছি, আমার এক ভাই থাকে বোম্বে, থানেতে। আমি মহারাষ্ট্র গেছি, দু তিনবার গেছি। তো দেখেছি এখানে। আমার ছোট ভাই, নিজের ভাই থাকে ওখানে, থানেতে অনেক বছর হলো থাকছে ওখানে। তো আমি যাই মাঝে মাঝে ওখানে। ভালো লাগলো আপনার সঙ্গে দেখা হয়ে। তুমি চলে এসছে, জানি না। আচ্ছা, ভালো কথা, ভালো লাগলো দেখা হয়ে। খুব ভালো থাকুন, খুব ভালো থাকুন, এটাই আমার প্রার্থনা সবাইকে। আপনি ঘটি বেঙ্গল relation, yes, I know that. ঘটি বেঙ্গল রিলেশনশিপ জানেন, জানি। ঘটি, ঘটি বাটি বলে এমনি। আমি জানি, ওইটা জানি, কারণ ঘটিরা একরকম, তারপরে ওই বাঙালরা একরকম, বাঙাল। তো ওদের খাওয়া দাওয়া, চাল চলন, কায়দা কানুন একটু, হ্যাঁ, আমি জানি ওইটা। জানি, অ্যাকচুয়ালি বেঙ্গলি কালচারটাকে আমরা ছোটবেলা থেকে খুব কাছে পেয়েছি, যার জন্য মোটামুটি বলতে পারি, জানি কথাগুলো। খুব ছোটবেলা থেকে পেয়েছি আমরা, মানে একসঙ্গে দুটো ভাষা আমরা একই সঙ্গে শিখেছি। একটা হচ্ছে আমার নিজের মাতৃভাষা, আর আরেকটা হচ্ছে বেঙ্গলি ভাষাটা। কারণ আমি বেঙ্গলি মিডিয়ামে পড়াশোনা করেছি, যার জন্য বেঙ্গলিটা আমি ছোটবেলা থেকেই চর্চা করেছি। আর আমার মা বাবা দুজনেই রবীন্দ্রসঙ্গীত করতেন, তো ওইভাবে আমরা ছোটবেলা থেকেই রবীন্দ্রসঙ্গীতটা গাইতাম ঘরে, বাইরে, স্কুলে রবীন্দ্র জয়ন্তী হতো। ওইভাবে বেঙ্গলি কালচারটাকে আমরা খুব কাছে থেকে দেখেছি, যার জন্য এগুলো কথা জানি। আমি ইন্ডিয়ার অনেক স্টেট ঘুরেছি, আসাম, ওয়েস্ট বেঙ্গল, তামিলনাড়ু, মহারাষ্ট্র, গোয়া, কাশ্মীর, কেরালা অ্যান্ড ঝাড়খণ্ড। আচ্ছা, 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 খুব ভালো কথা। হ্যাঁ, আমি বাকিগুলোতে গেছি, খালি তামিলনাড়ু গেছি, ওগুলো গেছি, কাশ্মীর আর কেরালা, ঝাড়খণ্ড, পরে গোয়া গেছি। এই তিনটে জায়গা যাইনি, বাকিগুলো গেছি। কলকাতা গেছি অনেকবার, কলকাতা আমি থেকেছি এখানে, আমি ওখানে পড়াশুনো করেছি, যার জন্য ওইটাকে জানি। হ্যাঁ, হ্যালো, খুব ভালো লাগলো কোহিনূর। নামটা কি কোহিনূর না কৃষ্ণা? কোহিনূর, বাহ, খুব সুন্দর নাম। হ্যালো। উড়িষ্যাও গেছি বলতে? আচ্ছা, আচ্ছা, আচ্ছা। উড়িষ্যা গেছি। জগন্নাথ, জয় জগন্নাথ গেছি। এখানে জগন্নাথ মন্দির পুরীতে গেছি, উড়িষ্যাতে গেছি। হ্যাঁ, খুব ভালো লাগে পুরীর জগন্নাথ মন্দির। আর আমাদের এখানেও একটা ঠিক পুরীর জগন্নাথ মন্দিরের মতো, এখানে আসাম ডিব্রুগড়ে থাকি আমি, ডিব্রুগড়েও একটা হয়েছে, একদম একই, খালি আকার ছোট, একই ডিজাইন সব কিছু, কিন্তু খালি সাইজ, মন্দিরের সাইজ, ঠাকুরের সাইজ, সব কিছু একটু একটু ছোট। তো ভালো লাগে। পুরীতে গেছি, একবারই গেছি। আর এখানে আমাদের কাছেই থাকে, তো যাই। আচ্ছা, আচ্ছা, খুব ভালো লাগলো। কোহিনূর, নামটা কি কোহিনূর না কৃষ্ণা? কাল বেঙ্গল থেকে একজন আমার সঙ্গে জয়েন করেছিল, মহিমা বলে, মহিমা। ওনার কুকিং আছে, কুকিং চ্যানেল আছে। তো ভালো লাগছিল, উনি খুব সুন্দর কথা বলেছিলেন কাল। তো বিজয় জয়েন করেছিল তামিলনাড়ু থেকে। তো খুব ভালো লাগছিল। আজকে এই আপনি এসছেন, আমার পরিবারের এক সদস্য। আমি এতদিন পরে জানলাম যে আপনি আমার ভাষাটা শেখেন। I am really happy to see you. খুব ভালো লাগছে আপনাকে দেখে, আমার ভাষা। সবচেয়ে ভালো লাগলো, where do you live? তি কুরাং থার? Me, what will be your answer? Me নাসিকে থাউরি। In Bishnupriya Manipuri, I will say, me নাসিকে থাউরি means I live in Nasik. Okay? Got the answer? Where do you live? তি কুরাং থার? I live in Nasik. Me নাসিকে থাউরি। Okay, two sentences you have learned. Live, তি কুরাং থার? মি নাসিকে থাউরি। মি নাসিকে থাউরি। মি ডিব্রুগড়ে থাউরি। মি ত্রিপুরা থাউরি। মি আগরতলা থাউরি। Okay, in that way. Easy, very easy. Our language is easy, but very sweet language. I feel proud of my language, mother tongue. Okay, so, কিছুদিন পর আমার বিয়ে। বাহ, এটা তো খুব ভালো। আশীর্বাদ করবেন ম্যাডাম। অবশ্যই প্রাণ ভরে আশীর্বাদ করছি, খুব সুখী জীবন হোক, হোক। অ্যাকচুয়ালি কি, দুজন একসঙ্গে থাকা, you have to learn so many things. একসঙ্গে থাকতে হলে কিছু ছাড়তে হবে, কিছু গ্রহণ করতে হবে। ওইভাবে একসঙ্গে এগিয়ে যেতে হবে, একে অপরের হাত ধরে। সবসময় ভাবতে হবে আমরা দুজন খুব নিজের মানুষ। হ্যাঁ, আর ভুল শুদ্ধ থাকেই, সব মানুষের গায়ে থাকে এটা, কারণ আমি সম্পূর্ণ শুদ্ধ নই, আর ঠিক সেরকম আমার অপরজন ব্যক্তিও সম্পূর্ণ শুদ্ধ নয়। তো আমরা যখন একসঙ্গে আছি, তো সবাই একে অপরের শুদ্ধ অশুদ্ধ উভয়কেই গ্রহণ করার মানসিকতা নিয়ে আমরা থাকব। এই মানসিকতা যদি আমাদের তৈরি হয়ে যায়, তাহলে যুগ্ম জীবন সুখের হয়। Bye bye, bye bye. Stay blessed and happy. খুব সুন্দর খবর, ভালো খবর শোনালে, ভালো থাকবেন। ঠিক আছে, বাই। হ্যাঁ, তো আমি যা করছিলাম, যা বলছিলাম, তো কুংগ কুংগ আমার মানু আসো, সাগরু আইয়া ইম্পানিয়া বেলিয়া গেলগা। তো আরতা কুংগ আসো, please comment here. Comment করলে মি হারপেইতৌ। Who are there watching my live here, please comment me. আপনারা কমেন্ট করুন, তবে আমি বুঝতে পারবো। কিছু লোক এসে চলে গেছে, আমি কথা বলছিলাম আর ওনারা চলে গেছেন, জানি না। তো আর কে কে আছেন, প্লিজ কথা বলুন। আমি তপতী সিংহ, নুংশিপি ইমার ফিরাল থেকে বলছি। আপনাদের সবাইকে আমি স্বাগতম জানাচ্ছি আমার এই চ্যানেলে, আমার এই লাইভে। আসুন, যুক্ত হয়ে যান, আমরা কথা বলি। আমি আপনারা একসঙ্গে এগিয়ে চলি। আমাদের কাজগুলো আমরা যৌথভাবে একে অপরকে সাহায্য করি, যৌথভাবে এগিয়ে যাই, একসঙ্গে আমরা এগিয়ে যাই। এটাই আমার এই চ্যানেলের মূল মন্ত্র। ওর জন্য আমি লাইভ করছি আপনাদের সবার সঙ্গে কথা বলার জন্য। তো অনেকেই এসে কথা বলছেন, I am very happy. আজকে মহারাষ্ট্র থেকে যুক্ত হয়েছেন একজন, তামিলনাড়ু থেকে একজন এসছেন, ত্রিপুরা থেকে একজন এসছেন, তারপরে ওয়েস্ট বেঙ্গল থেকে একজন এসছেন, বিভিন্ন জায়গা থেকে এসে যুক্ত হচ্ছেন। আমার খুব ভালো লাগছে। তো আসুন আমরা কথা বলি। আজিতে আমার মানু আর আগ্রহ না দেহুরি, তো আয়া সামদিলে আমি জবর হারৌ Luis. Hello, hello, hello. আয়া যুক্ত দেই। কুংগ কুংগ অনলাইন হয়ে আসো, প্লিজ আয়া যুক্ত দেই। তুমি আহিলে মিতে খালকরেসু আমার ঠারর কবিতাহান মি আজি হুনেইতৌ বুলিয়া। মি হাদি হাদি আমার ঠারর কবিতা মাতুরি। তো আজি কুংগ কুংগ আসো, আহিলে মি কবিতাহান হুনুই Luis. হ্যালো। My channel's name is Nungshipi Imar Phiral. I work here regularly. I have completed 3 years on YouTube channel. I'm working here still. I tell stories in my mother tongue, that is Bishnupriya Manipuri. I recite poems, I recite rhymes, I sing song here. So please support me as usual. Your one comment, your one like encourages me a lot. Please support me. খুব ভালো লাগছে আপনাদেরকে দেখে। অনেকেই এসে কথা বলে গেলেন। কে আছেন বন্ধুরা? মোর বেইবুনি আরতা কুংগ আসি? মি আজি যেহান মোর আজি টপিকহান যেহান মি দেসু, ইমার ঠারে টটরারাইতা মোর বেইবুনি, এহান মোর আজিকার ইয়েহান, মোর আজিকার থিমহান, Are you speaking in mother tongue, my dear brothers and sisters? এহানেই মোর আজিকার থিমহান। কিয়া বুললে, তুমি হারপাসো, মি মোর এপেই নুংশিপি ইমার ফিরালে আমার ঠারহানরে পালকরানি, জিংতা করানির কামে লাগিয়া আসু। মি নংসাঙলি এপের মাঝে কাম করুরি, এপের মাঝে কবিতা মাতুরি, এপের মাঝে মি য়ারি মাতুরি, এপের মাঝে মি মাতেক সৌ মাতুরি, এলা দৌরি, এসাদে করি আমি মোর কামহান চলে আসু। মূল কথাহান অইলতাই আমার ঠারহান গুজরানি। মি আমার ঠারহানরে গুজুরানির উদ্দেশ্যহান মঙানাত থইয়া মোর এরে চ্যানেল এহান করেসুহান। ওহানে মোর চ্যানেলে মি যেবাকা কাম করুরি, ওবাকা হুদ্দা আমার ঠারে গুজুরুরি। লগে ইংরেজি মাতুরি, আমার ঠারহানরে হারপুয়ানিকা, বিভিন্ন মানুরাং ফৌকরানিরকা ইংরেজিহান মাতানি লাগের, কোনো কোনো সময় মি ইংরেজিহান মাতুরি। আর এহান হাবিও হারপাসো, এহান অলতাই ইন্টারন্যাশনাল প্ল্যাটফর্ম আহান। মি মনাউরি মোর বেগুনি কুরাং কুরাং আসি, পৃথিবীর বিভিন্ন ফামে আসি, হাবি বেগুনির লগে যুক্ত অনা মি মনাউরি, হাবিরে মি আখানেই মাতানি মনাউরি, মি অনুনয় করিয়া মাতুরি যে আমি যেপেতেও থাইক, যত দূরেতেও থাইক, যেপেতেও থাইক, ঠারহান না পাহুরিক। কিয়া বুললে, ঠারহান পাহুরলে আমার জাতহান মাঙইতই, জাতহান মরতই। ঠারহান মরলে জাতহান মরতই। এহান অলতাই মুদ্দা কথাহান, মূল কথাহান। ওহানে মি আমার ঠারে আমি কাম করানি মনাউরি, আমার ঠার যেপেতেও থাইক, আমার ঠারহান গুজুরিক। কিয়া বুললে আমার তাতে নিয়াম পাটারি ঠার মাতানি লাগের, হিকানি লাগের। ওহান স্বাভাবিক কথাহান। ওহানেতে পইলা আমার ঠারহান হিকিক, আমার ঠারহান মাতিক, বাকি ঠার তো অটোমেটিক্যালি আমি হিকতাঙাইগো। মি যেবাকা হুরকাং অসিলু মোরতা নিংসিং আসে, মি গরে আমার ঠার গুজুরলাং। কোনো কথা নেই, মি গাঙে ডাঙর অসু, মি গরে গাঙে আমি আমার ঠার গুজুরলাং। আর খানিপা বারে নুকুলেই আমি বাংলা গুজুরলাং। কিয়া বুললে আমার হাবিতাত বাংলাহান চলিল, আমার স্কুলে বাংলা, বারে বাজারে গেলেগা বাংলা, উসাদে করি আমি বাংলা গুজুরলাং। কিন্তু গরে গাঙে আমার ভিতরে আমি আমার ঠারহান গুজুরলাং। আমি দুহান ঠার হুরকাং অইতেত্ত আকপাকে দুহান ঠার গুজুরিয়া ডাঙর অসি। ওহানে কিতারতা, ওহানেতে আমারতা পিছেদে গিয়া আমারতা হিন নার। নিজর ঠারহানও পারিয়ার, অন্য ঠারহানও মাতিয়ার। তো মি এহান মাতানি মনাউরিতা, বারে যেতা আসি, তা গরর মানুয়ে হাবিয়ে নিজর ঠারহান মাতো, গরর ভিতরে, আমার নিজর ভিতরে, নিজর শৌর লগে আমার নিজর ঠার মাতিক, আর বারে গেলেগা, বারের ঠার তো মাতানি লাগতই। এহান মি মাতানি মনাউরি। এহানেই মোর আজিকার থিমহান যে মি এপে মাঝে আইয়া বারে বারে এ কথাহানি মাতুরি যে ঠারহান গুজুরিক। আমার ঠারে যেতা ওয়াহি মাঙয়া গেছেগা, ওতারে আমি আল করিক, ওতারে জিংতা করিক, আমার ঠারহান গুজুরিক, পাল করিক, ঙাল করিক, জিংতা করিক। এহান অলতে মোর মেইন কথাহান। আর আমার ঠারহান সাল করানি, সিল করানি, প্রচার বারো প্রসার করানির কাম এহান আমি করিক। আমি আমার ঠারহানরে বানা না পেলে, কুঙ্গই আমার ঠারহানরে বানা পাইতাইতা? আমি আমার ঠারহান না গুজুরলে, কুঙ্গই আমার ঠারহানরে গুজুরেইতাইতা? ওহানে মি আমার মানু যেতা যেপেত যেপেত আসি হাবিরে মি হেইচা জানাউরি, ঠারহান গুজুরিক, ঠারহান পাল করিক, ঙাল করিক। এহানেই মূল কথাহান, মি এরে কথাহান বারে বারেই মাতুরিগো। আনতে তুমি না সইও, কিয়া বুললে, এহানেই মোর মূল কথাহান, আনতে মোরতা বারে বারে কথাহান মাতানি লাগের, নিংসিং করে দেনা লাগের। আহো আহো, পুলে খাবি, আমার ঠার গুজুরিক, য়ারি দিক, আমার ঠারহান চিন্তা করিক। এহানলো মোর টাইটেল সং আহান হংকরেসু অকরা, এলাহান মি দৌরিগো। I I me য়ারি এলাহানলো করুরি। আহো আহো পুলই খাবি, য়ারি হুনিক, য়ারি দিক। আমার ঠারে য়ারি হুনিক, য়ারি দিক। এহান ইউটিউব প্ল্যাটফর্মহান, কিন্তু মি মোর ঠারে গুজুরার মনাউরি, মি হারৌরি গুজুরিয়া। তো হাবিরে মি সম্ভাষা জানাউরি বারে বারে মোর ইউটিউব চ্যানেলে, মোর এরে লাইভ এহানাত হাবিরে মি সম্ভাষা জানাউরি। Hello. Hello. Actually, I was speaking in my mother tongue, that is Bishnupriya Manipuri. So I don't know whether you can understand or not. So I started speaking in English again. So it's a big challenge for me because I have taken this this, actually, what to say, I have taken this job to speak in my mother tongue on this international platform. It's a big challenge, because I know it's very difficult for me to make understand others. It's very difficult thing. So still, I'm encouraged, I'm inspired enough by your support, because so many people, just now one of my friends have told me that he is regularly watching my videos and he has learned some sentences from my videos. He has told me here, তি কুরাং থার in Bishnupriya Manipuri. When we say, "Where do you live?" in Bishnupriya Manipuri, we say, তি কুরাং থার। He has mentioned here, তি কুরাং থার। So I'm very happy seeing him learning my language. So in this way, please support me. So I'm very much grateful and thankful to you all for your supporting, for your inspiration, for your encouragement. It's your inspiration I can go forward. It's your support that I can go forward, I can do my work nicely, properly, sincerely. So, thank you again. Thank you for watching. Some are watching my live also. So, আমি কি বলবো জানি না। তো, এখন ভাবছিলাম একটা গান করব। একটা গান করি আমি তাহলে, হ্যাঁ, একটা আধুনিক গান। এখন রবীন্দ্রসঙ্গীত না, নজরুলগীতি না, একটা আধুনিক গান। আমার একটা খুব পছন্দের গান, এটা করি। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কিনা। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কিনা। আমার দু চোখে চোখ রেখে দেখো, আমার দু চোখে চোখ রেখে দেখো, বাজে কি বাজে না মনোবীণা। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কিনা। পটভূমিকায় শহীদ মিনার, নাগরিক চাঁদ উঠেছে আবার। পটভূমিকায় শহীদ মিনার, নাগরিক চাঁদ উঠেছে আবার। বনলতা সেন শোনাবে কে আর? বনলতা সেন শোনাবে কে আর? এই আমি আজ তুমি হীনা। আমার দু চোখে চোখ রেখে দেখো, বাজে কি বাজে না মনোবীণা। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কিনা। সোনালি বিকেলে গাছের ছায়ায় মুখোমুখি বসে নীল সন্ধ্যায়, সোনালি বিকেলে গাছের ছায়ায়, মুখোমুখি বসে নীল সন্ধ্যায়, জীবনানন্দ তুমি তো সৌমাতে, জীবনানন্দ তুমি তো সৌমাতে, ভেবে দেখো মনে পড়ে কি না আমার, দু চোখে চোখ রেখে দেখো আমার, দু চোখে চোখ রেখে দেখো, বাজে কি বাজে না মনোবীণা। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কি না। ভালো করে তুমি, ভালো করে তুমি, ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কি না। ধন্যবাদ জানাচ্ছি আপনাদের সবাইকে আমার এই গানটি শোনার জন্য। আসুন আমরা কথা বলি। হ্যালো, কে আছেন বন্ধুরা? হ্যালো, হ্যালো, কে আছেন বন্ধুরা? আমি একটু আগেই একটা গান শেষ করলাম। ভালো করে তুমি চেয়ে দেখো, দেখো তো চিনতে পারো কি না। আমার খুব পছন্দের একটি গান। খুব সুন্দর সুন্দর বাংলা গানগুলো আছে, ভালো লাগে। তো অ্যাকচুয়ালি আমি ছোটবেলা থেকেই বাংলা গানগুলো গেয়েছি, তাই এখানেও এসে আমি লাইভে আমি সব ভাষাই বলি, যার জন্য আমি বাংলা গানগুলো করছি। আপনারা কীরকম পাচ্ছেন, কমেন্টে একটু লিখে জানাবেন, বলবেন। আজকে একটা শব্দ শিখেছি আমি, থিন্নারা, তামিল শব্দ। আমাকে এসে কেউ শিখিয়ে গেছে। থিন্নারা মানে means food, food. জিজ্ঞেস করছে, থিন্নারা মানে, আমি তো ধরতে পারিনি, তো বলছে ফুড। তখন বুঝতে পেরেছি, হ্যাঁ। অ্যাকচুয়ালি আমি বসে আছি তো, তো ভাবছেন যে আমি খেয়েছি কি না। তো জিজ্ঞেস করছে, এক তামিল ছেলে এসেছিল আজকে, বেশ ভালো লেগেছে কথা বলে। বলছে, "আপনার কি খাওয়া হয়েছে?" তো হ্যাঁ, তো থিন্নারা, আমি তো বুঝতে পারিনি থিন্নারা। যাই হোক, একটা তামিল শব্দ জানলাম আজকে, থিন্নারা। অনেক কিছু শেখা যায়, জানেন তো, এখানে আসলে কত কিছু শেখা যায়। হ্যালো, কে আছেন বন্ধুরা? Hello, hello, high, high. সাগর, আসু, আচ্ছা, তি ইম্পানিয়া তা পড়লেগা। হাই, হাই। খানা খেইলে, ভাত খেইলে তি? আজি তে কুরাং কুরাংত মানু আহাসি, আগো আহাসে তা তামিলনাড়ুত্ত, আগো আহাসে নাসিকেত্ত। ও, শ্রাদ্ধ খেয়া আহেসু আজি। ও আচ্ছা, কার শ্রাদ্ধ? ইছাপুরে? কার শ্রাদ্ধ থাং বাবা? ও আচ্ছা, ওই যে, হায় হায়। হায়, মোর এপেইত গুয়াহাটি। ও আচ্ছা, তি গুয়াহাটিত আসত। ও আচ্ছা, আচ্ছা। গুয়াহাটিত আসত। গুয়াহাটিত কিতা করর সাগর? লেরিক তামকররতা না কিতা? না কাম? হদিন তি মাতেছিলেগো পাউরি, মি পাহুরলু থাং। গুয়াহাটি, হায়। হায়, সার্ভিস করুরিগো। আচ্ছা, আচ্ছা, জবর হবাসে, হবাসে, হবাসে। হায়। জবর হবা লাগিল, তি কাম করর দেহিয়া। তো, গুয়াহাটি কুরাং থার? হ্যালো। 6, ও, 6 মাইলে, 6 মাইল। 6 মাইলে আমারতা নিয়ামপা মানু আসিগো। ইসবপুরর ইয়রে চিনেসত, বাবনরে? বাবন, টিঙ্কু, টিঙ্কু, বাবন, তানুতে, হায়, হায়, তানুতে মোর বেইবুনি নাই, মোর মোহনকর জিপুত তানু। টিঙ্কু, বাবন, তানু মোহন, তানুর পে যাউরিগা আমি, হাদি হাদি। একরুম ডিসেম্বরে গেছিলুগা, তানুর পে। হায়। বাবনদা মোর জেঠা বেয়কর ফ্রেন্ডগো। ও, আচ্ছা। হায়, হায়, হায়। হায়। বাবনতে মোরাংতো নিয়ামপা হুরকাং। নিয়ামপা হুরকাং। তো, মোর খুলা বেয়কতা আর টিঙ্কু, হায়, তানু পে থাইতারা। তোর জেঠা বেয়ক। তুমি বেয়ক দুগো থাং? তোমারতা বেয়ক দুগো থাং? মি আকখুলাগো তামর। ও আচ্ছা, জেঠাবার পুতক। আচ্ছা, তোর জেঠাবার পুতক। হায়, হায়। হায়, হায়। হায়, হায় বাবা, হবা লাগিল। হায় চাচিং, মিতে, মি প্রণবদারে দেহেসু, চিনেসু আগে। তো তোরেতে নাও দেহেসু, একরুম গেলেগা দেহাইতই। তি বারো গুয়াহাটি থার হানতে। ভাত খেইলে যে। হায় হায়, মি খেয়া বহুরিগো বাবা। আমি ঙালকরে খেয়ার। ঙালকরে খেয়া, মোরতা 9টাত খানা অপরেরগা। খেয়া, পিছেদে মি এপে মাঝে বহুরিয়া। রাতিকার কিতা কিতি কাম থার। দেহাইতই, দেহাইতই। দেহাইতই, আজিকার মোর থিমহান মাতুরিতে আমি ইমার ঠারে কথা গুজুররাইতা। মোর বেইবুনি ইমার ঠারে কথা গুজুররাইতা। এহান মোর থিমহান আজি। নিংসিং করে দৌড়িতা, মাতো, আমার ঠারহান মাতো। কিত্তাও করানি না লাগের, ইমে হুদ্দা ঠারহান গুজুরো। আর কিত্তাও করানি না লাগের। ঠারহান প্রাউডলি মাতো, নুংসি করে মাতো, হারৌইয়া মাতো। মাতো, এহান মোর ঠারহান বুলিয়া। উহানে লইলে মইলে, আর কিত্তাও করানি না লাগের। এহান মি মাতুরিহান। হানতে আজিকার মোর থিমহানাত মি অহান মাতে হুতা। ইমার ঠারে কথা গুজুররাইতা, ইমার ঠারে টটরারাইতা, মোর বেইবুনি। হায়। ইমার ঠারে টটরেক, ইমার ঠারে এলা দিক, ইমার ঠারে কবিতা মাতিক। ঠার নিয়াম গুজুরানি আকইল। হায়, একদম হায় কথা। একদম হায় কথা বাবা। মি উহানা গাইরে ইউটিউবে মানে আমার মানু যতগই ইউটিউব করতারা দেহুরি, আমার ঠারহান কম গুজুরতারা। আমার হিন্দি গুজুরতারা, বাংলা গুজুরতারা। মি পল্লাত্ত ইউটিউবে আমার ঠারহানিও করেসু। পয়লাকার মোর যে ভিডিওহান আছিল, ওহান য়ারিলো আছিল, আমার ঠারে য়ারি। য়ারি ওহানর নাঙহান আছিলতা ফুরফুর ফরদিক। ফুরফুর ফরদিক। য়ারিহান এমন হবা য়ারিহান, মি য়ারিহান দিয়া হুনেই। য়ারিহান এসাদে, সৌ, য়ারিহান দিতু বাবা? ফুরফুর ফরদিক। এমন হবা য়ারিহান, কিসাদে আমার অন্তরে আহাসে, ফুরফুর ফরদিক বুলিয়া য়ারিহান। য়ারিহান এসাদে, হুরকাংসৌর স্কুল। হুরকাংসৌর স্কুল, মাঝে সৌ হাবিহান স্কুলে গেছিগা। স্কুলে গিয়াতে, তানু নিক্কাদিন যিতারাগা উসাদে আজিও গেছিগা। স্কুলেত্ত আলইয়া আহিতেতে, সৌ আগো খানি, মানে, দিলইয়া আহাসতা। হানতে মালকতে নিক্কাদিন বিসারি আহিরি, মানে, সৌগরে নেনাত আহিরি, উদিন তিলসে হানতে খানি হিন পাসে, পিছেতে, মালকে মাতলো, তি কুরাং গেছিলেগা, হাই মি মোর লেংকার লগে কথা গুজুরতে খানি দিল পুলগাতা নাই মা বুলিয়া। হানতে আহিল, আয়া গরে হমিল। তে তারতা মনহান খানি দুঃখ অসে উদিন। হানতে মালকে আংকরলো, কিতা তোরতা মনহান দুঃখ অসেতা বাবা আজি বুলিয়া। অপনা যে সৌগই মাতেরতা, মা, মিতে উনি কৌয়া সৌগো। হানতে মোর লগে যেতা আসি, ঔতাই মোরে আজি নিয়ামপা আহিলা বুলিয়া মাতলো। অহানে মাতলা হানতে, হা, তি কৌয়া সৌগো অসত হানতে কিতা অইল? আমিতে এতা হাবি, এরে ময়না তার লগে আসি। হানতে আমিতে ময়নার ঠার গুজুরিয়ার হানতে কিহানতে অসে, কি আহিতাইতা তোরে বুলিয়া। না, তানু মাতলাতা কিতা, আজি আমার ইয়গই, মিসুগই মাতলোতা, যে কুম্পিতাক পে কবিতা আবৃত্তির কম্পিটিশন আহান আসে, ওপেত গিয়া কবিতা আবৃত্তি করানি। হানতে ওপের মাঝে মি মাতলু হাই মিও করতৌ বুলিয়া, হানতে মি কিসাদে করতৌ হান তানুরে, মানে মোর মিসুগর মুঙে মাতলু, ওপের মাঝে মিতে তানুর ঠারে মাতলু বুলিয়া, তানু হাবিয়ে মোরে আহানি অকরলা, আহানি অকরিয়া মাতলাতা, তিতে কৌয়াগইতে কিয়া ময়নার ঠার গুজুররতা বুলিয়া আহানি অকরলা, আরো পিছে মিসুগই তানুরে গালিলো, গালিয়া মোরে মাতলো, না, না, তি হব্বা করে মাতলেগো বাবা, তি পারতেই মাতানি বুলিয়া। হানতে পিছে ওহান মাতিয়াতে তারতা জবর দুঃখ অসে, দুঃখ অয়াতে মাতলাতা, কিসাদে মি কৌয়াগো অসুতা, মিতে ময়নার ঠারে গুজুরৌরি, মি কিসাদে কৌয়াগো অসুতা, বুলিয়াতে মালকরাং মাতলো, মোরে মাতনে কথাহান বুলিয়া। পিছেদে মালকে মাতলোতা, হাই বাবা, মিতে কৌয়া নাই, কিন্তু এপে মাঝে থাইতে থাইতে ময়নার লগে থাইতে থাইতে, আমিতে ময়নার ঠারহান গুজুরিয়ার হানতে, আমি আমার কৌয়ার ঠারহান নুয়ারিয়ার আরো উসাদে মাতেহিতা। ওহান মাতানিয়েতে তার গো কাদানি অকরলো, হ্যাঁ, তি কিয়া মোরে, আমি কৌয়াতে কৌয়ার ঠারে গুজুরতাঙাই, কিয়া তিতে মোরে ময়নার ঠার হিকিয়া থসত্তা, মোরে আজিত্ত কৌয়ার ঠার হিকা বুলিয়া মাতানিয়েতে, মালকে হাই হাই বাবা হিকেইতৌ বুলিয়া মাতলো। মাতিয়াতে আহান দুহান কৌয়ার ঠার হিকেইল, তানু কৌয়া হানতে কৌয়ার ঠারে মাতানি নাই বুলিয়া কৌয়ার ঠার হিকেইল। বাপকও আহিল পিছেত্ত, বাপকও আয়া পিছেদে হুনিয়াতে মাতের, হাই হান নাই, সৌয়ে মাতের কথাহানতে চুমসে নাই। আমি এ লালসি, আমিতে তারে ইচুদিন আমার ঠারহান না হিকিয়া, তারেতে বেরু ঠার হিকিয়া থইলাং। আমিতে আসলতে কৌয়া নাই, কৌয়াইতে কৌয়ার ঠারে গুজুরতাঙাই নাই, কিয়া ময়নার ঠার গুজুরতাং। এসাদে ইয়া তানু সৌগরে তানুর ঠারহান হিকানি অকরলা। আমি তানু তিনগি পিছেদে নিজর ঠারে কথা গুজুরতারা গরে। আর উসাদে ইয়া সৌগই তানুর ঠারহান হিকলো। হিকিয়াতে একদিন খেলারতা, হারৌ ইয়া পেতে এসাদে ফালদে ফালদে খেলার, কিতা করের, এলাহান দের মালকে দূরিত্ত হুনিরি, দেহিরি। দেহিরিতা কিতা, যে সৌগই এলাহান দের, হা, সৌগই কিহান এলাহান দেরতা বুলিয়া মাততেতে, খুব করে হুনিরি হানতে হুনিরিতা, সৌগই মাতেরতা, ফুরফুর ফরদিক আহো হাবি, ফুরফুর ফরদিক আহো। ইমার ঠারহান হিকিয়াতে, ফুরফুর ফুরফুর দিক আহো, ফুরফুর ফুরফুর দিক আহো, ফুরফুর ফুরফুর দিক আহো। এহান মাতেরতা সৌগই। হা, মালকতে একদম খাং লাগে পড়লিগা। তে বা সৌগতে কতদিন, ইয়াম দিন নাসে সৌগই ঠারহান হিকিয়া, হব্বা করে এলাহানও দের বুলিয়াতে মালক জবর হারৌ অসে। তে মালক, পুতক, বাপক, তানু হাবিহান হারৌয়া তেলিয়া থাইলা, হারৌয়া ফুরফুর ফুরফুর পরদিয়া থাইলা, নিজর ঠারহান পারিয়া। এহান অইলতাই ফুরফুর ফুরফুর দিক আহো। এরে য়ারিহানলো me more YouTube channel এহানর অকরাগ দেসুগো। মোর আকাঙ্ক্ষাহান, মোর আশাহান একখানে আছিল যে আমার ঠারলো আমি কথা গুজরতাঙাই বুলিয়া। এরে কবিতাহান মাতে বহুত দিন হুনেছিলু, আজিহে হারপেইলু আসল য়ারিহান। আচ্ছা, তি কুরাং হুনেছিলে? হাই, এহানে আসল য়ারিহান। এহানে আসল য়ারিহান। সৌগই, মানে, সৌগরে মি কল্পনা করিয়া য়ারিহান। তার মানে, নিজর ঠারহান পারলে মানুয়ে হারৌয়া ফুরফুর ফুরফুর দিতাই। এহানেই মেইন কথাহান। অহান আর কি। হবা পেলে য়ারিহান? ও, তি মাতে হুনেছিলুতা। High, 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 high. High, me মাতুরিগো এহান কথাহান। আমার ঠারহান হিকিয়া আমি ফুরফুর ফুরফুর দিয়া হারৌয়া থাই। এহান মি মাতুরিগো। তো, এহান অইলতাই য়ারিহান। ঔপেই দেসু য়ারিহানর লগে হুকাং কবিতা সৌ এহান মি মাতেছিলুতা। তো, উহানলো মোর অকরাগো, মি আমার ঠারহান গুজুরতৌ বুলিয়া এপেইত আহাসুগো। অহানে আমার ঠারহান গুজুরিয়া মি জবর হারৌরি। তো, হবা লাগেসেতা কিতা, আজি সৌগো নাসিকেত্ত জয়েন করেসে। তাতে আসলে বেঙ্গলি সৌগো। মালকও বেঙ্গলি, বাপক তামিল। একদম হবা পেইলু ইচে মি খানি গুঞ্জিং। আজি কর্মত গিয়া জবর টায়ার্ড অসু। একদম হাইহান বাবা, তি যাগা, মি তে রেস্ট করিয়া আহুরিগো। অহানে মি বইতৌ বুলিয়া প্ল্যান করিয়া আহুরিগো, যাগা। তি গুঞ্জাগা, নুংশিপা রাতি হবায়া থাইস। বারো নাইতাঙাই। মি মাদানে রেস্ট করুরি, খানা খাউরি, সাদে আমি এপে মাঝে বইতৌ বুলিয়া। হাই, নুংশিপা রাতি বাবা, me good night উহানরে নুংশিপা রাতি বুলিয়া মাতুরি। Good night Wuhan, নুংশিপা রাতি। আর এহান জবর হবা পেইতারা হাবিয়ে। তো, নুংশিপা রাতি। হাই, জবর হবা লাগিল, সাগরে আইয়া কথা গুজুরিয়া গেলগা। মি খালকরিয়া আসিলু, সাগর ইম্পানি গিয়া পইলগা বুলিয়া, অন্য সৌ আগই কথা গুজুরিয়া আসিল, আনতে তা বেলিয়া গেলগা সাত বুলিয়া খালকরলু, সাগর আসে, আইয়া উপায়া কথা গুজুরিয়া গেলগা। জবর হারৌ লাগিল, আজি হব্বা য়ারিহানু তারে হুনুয়েইলু মি, তা জবর হারৌ অসে। মোর হুরকাং কবিতা সৌহান আসেগো। ঠারহান গুজুরি, নিজর ঠারহান, ইমার ঠারহান গুজুরিয়া, হিকিয়াতে ফুরফুর ফুরফুর দিক আহো। এরেহান মি মাতুরি। তো ওহানর ব্যাকগ্রাউন্ড যেহান, ওহানর পিঠিত যেহান য়ারিহান আসে, ওহান মি আজি তারে দিয়া হুনুয়েইলু। একদম এবাকাত্ত me good night কোনো দিন কোনো পেইত ইউজ না করতৌ। হাই বাবা, me good night নৌ মাতুরি। আর মি মাতুরিতা নুংশিপা রাতি। হাবিত্ত ডাঙর কথাহান কিহান হারপেইলে বাবা? এপেই মানু যেতা আসি নাই, এতারও মি হিকাউরিগো। তানুরে মাতুরিতা, তানুতে আসামিজ নাই, তানু সুপ্রভাত বুলতারা। হানতে মি তানুতে মোরে দেখলে গুড মর্নিং বুলিয়া মাতানি কামাত করতারা, মাততারা good morning, me মাতুরি সুপ্রভাত। মিয়াং উতারে দেখলে, বাঙালিরে দেখলে মি মাতুরিতা সুপ্রভাত, নমস্কার, এতাই মাতুরিগো মি তানুর লগে, শুভরাত্রি, এহান মাতুরি। গুড নাইট নৌ মাতুরি, গুড মর্নিং না মাতুরি। কিয়া বুললে good morning, good night ওহান মাতানির লগে লগে আমি নিজরে তল করে বেলিয়ারগো। তানুর উহান আমি মাতিয়ার মানেতে কিতা, নিজর উহান হবা নাসে আরো মাতিয়ারতা বেলাইতা। তো আমিতে তানুর উহানরে আমি গজে তুলিয়ার। আমার এহানরেতে কুঙ্গুই মাতিতাই? মি তানুর এপেইর মানুরেও মি এহান মাতুরিগো। হদিন মোর লগে কলিগ আগো, ডক্টর মানসী বরগোহাঁই বুলিয়া। তেই ইয়ানে মেসেজ করেসেতা, গুড মর্নিং বাইদেউ বুলিয়া। মি মাতুরিতা, সুপ্রভাত মানসী। লগে লগে মাতিরি, মি জবর হারৌ ইলু তোর এহান হুনিয়া বুলিয়া। তেই এবাকা মোরে দেখলে সুপ্রভাত বুলিরি। তো এহান আমি অকরিক, হুদ্দা আমি বুলিয়া নাগই, হাবির ভিতরে আমি এহান অকরিক। তানুরেও নিংশিং করিক, পালিয়া থাইক। নিজরতা মাতলে পালিয়া থাইতারাগো মানু। নিজরতা মাতলে মানুয়ে সম্মান করতারাগো। আমি হার নাপেয়া মানুরতা মাতিয়া, আপ্পানিমে ওরে কৌয়াগই ময়ূরর পাকহান লাগানির সাদে আদা কাজাইয়া আসিতা বাবা। হাই। তোরে মি কথা দেছিলু পাউরি, সাগর। তোর বার্থডের দিনে, মোর বার্থডের সং আহান আছেগো। মোর এলাহান আছে। জরমর দিনর এলাহান মি হংকরিয়া থসু। ওহান তোরে মাতেছিলুগো পাউরি, না অন্য শৌ আকতারে মাতেছিলু পাউরি, আমার মানু। আরাক শৌ আক পাউরি, তার নাঙহান কিতা আছিল? তোর জরমর দিনতে কুম্বাগো বাবা, তোর কাউ এলাই দেবো মি। সাগর। তোর তো ঘুমা আছে, জাগা। অন্য দিন গুজরতাঙাই, বারো কালি উনাইতাঙাই, কালি গুজরতাঙাই। নুংশিপা রাতি, হবায়া থাইস, বারো উনাইতাঙাই। হ্যাঁ? বাবা, জবরদস্ত দিন আহানাত জরমসত। মি দিতৌগো তোর কাজে। নেক্সট 26 জান। মোরতা নিংশিং অইতৌ, কিয়া বুললে এহান মোর দাদার জরমর দিনহান। মোর নিজর দাদার জরমর দিনহান, দাদা দৌ অইল। আর নিংশিং থাইতৈ। হাই, তোর কাজে এলাহান দিতৌগো। এহান মি হংকরিয়া থসুহান। মি আমার মোর শৌগর কাজে, মোর শৌ সমারার কাজে মি দেউরি। এরে, সোশ্যাল মিডিয়াত মি দেসু য়ারির আকারে। এপেই লাইভে আমি দিতৌ এলাহান, দিয়া, এহানরে, মানুরতা কিয়া মাততাং। হ্যাপি বার্থডে মাততারা, অন হবা করে মাতানি নুয়ারতারা, কতি আহা থাইবাতা আমার দেখলে, মোরতা লাজেই লাগে। হবা করে মাতানি নুপারতারা, এলাহান দিতারাতা। আদা কাঁচা happy birthday to you বুলিয়া বেললা। এমন নুঙিনা লাগে হুনলে। মানে কতি আহা থাইবাতা, কতি হিনপি আমি এতা মানুরতা তাম করিয়া লাগেছি ওহান জানে। মোরে তো পাগলিও বুলতাই, কিন্তু মোরতা নুঙিনা লাগের আর মি এরে হাই ইহানি মাতুরিতা। হাই দে বাবা, নুংশিপা রাতি, জাগা জাগা। মি আরতা ইয়াম না থাইতৌ, আখানি থাইয়া মিও লম করতৌ। এবাকা গেলগো আইছে হাই, নুংশিপা রাতি। জব্বর হবা লাগিল, নুংশিপা রাতি। হাই, হ্যালো, এতা কুঙ্গ কুঙ্গ আসো? মোরকা চিন্তা করতারা, মি খাসুনি বুলিয়া, মি খেয়া বহসু। কিয়া বুললে, বহিতৌ হানতে মিতে আগেত্ত খেয়া, কিতা করিয়া বহুরি। এবাকা মোরতা ইয়াম কাম নেই, এবাকা আহান লম করলে মি গুঞ্জানি যিতৌগা। কিয়া বুললে, হাবি কাম লম করিয়া, রাতিকার কাম লম করিয়া মি বহুরি। তো, তানু হাবি চিন্তা করতারা মোরকা, খেইলে তা, খেইলে তা, বিয়ান করতারা। এহান নুঙে এহান কতি নিজর বুলিয়া খালকরলে তানু আনাং করতারা। আজিতে মি নুয়া ওয়াহি আগো হিকলু, শব্দ আগো হিকলু, এগো তামিল শব্দগো, যে থিন্নারা, মাতেরতা মোরে থিন্নারা, থিন্নারা, মি মাতুরি, মিতে হার নাপেলু কিহান থিন্নারা বুলরহান বুলিয়া মাতে। ফুড, ফুড বুলিয়া মাতের। তে মি মাতলু, ও high, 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 me খানা খেইলু। তো উসাদে করিয়া মি কত কিতা হিকিয়ার, কত কিতা মানুর লগে সম্পর্ক অর, হবা লাগের। তো যেতা অক, কুঙ্গ কুঙ্গ আসো আরতা। Hello, some are watching. Thank you for watching me, watching my live. Hello. Hello. Hi. Hello. Me আমার ঠারে কবিতাহান মাতিং, আজি কবিতা আখানও না মাতেছু। তো হাবিরে মোর কবিতাহান হুনুইং। কুঙ্গ কুঙ্গ আসে মাতে। হ্যালো, লাইক আহান করে দিও। এরে কবিতাহান মোর দাদাই জবর হবা পাছিল, দাদা এবাকা নেই। মি আজিকার এরে কবিতাহান মোর করুরি। চেং চেং চেংকুরি। এরে মি যেবাকা ইকরিয়া দেছিলু, বাকা মোর দাদাই জবর হারৌ অছিল, জবর হবা অসে এরে কবিতাহান বুলিয়া। আজি এ কবিতাহান ঠিক করাত জিতেগা দাদারে জবরিয়া নিংসিং অরি। এহান আজি মি দাদার নাঙে কাত করুরি। চেং চেং চেংকুরি। হ্যালো, কুঙ্গ কুঙ্গ আসো? চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবিরি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবি। বেং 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 বেঙেয়া ফং ফঙেয়া ফালদেদি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবি। বেং বেং বেঙেয়া ফং ফঙেয়া ফালদেদি। চুচা চুচা জৌজৌয়া ফাতকো হৌতে হিজেইরি। জুজা জুজা জৌজৌয়া চিনিল চিরা চাবিরি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবিরি। পং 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 পঙেয়া লালার লগে লাগিরি। খিক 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 খিকেয়া আটলপা আহা আহিরি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবিরি। চেং চেং চেংকুরিয়ে নামসা নাগত নাসিরি। চেকৌচাং চেকৌচাং কীর্তন গীতা করিরি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবিরি। বেং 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 বেঙেয়া ফং ফঙেয়া ফালদিরি। চেং চেং চেংকুরিয়ে চৌলর চেঞ্চু চাবিরি। এগো আসিলতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে ইকরা মোর কবিতাহান। এহান হুনানিরকা হাবিরে মি ধন্যবাদ জানাউরি। মি আরতা নিয়াম সময় না থাইম। আর খানি পিছেদে মি লমকরতৌ আজিকার এরে লাইভ এহান। মি খানি পাগে চেং চেং চেংকুরি বুলিয়া কবিতাহান ঠিক করিয়া হুনেইলু। আজি কবিতা নামতেসিলু হানতে মি লমইতেগা কবিতাহান মাতলু। হ্যালো। Hello. Hello. High. কে আছেন বন্ধুরা? এসাদে উরকাং উরকাং কবিতা শৌ মাতিয়া নুঙি লাগের। আর এহান মি আজি মাতেসিলু, এরে কবিতাহান মোর দাদাই জবর হবা পাসিল, আজি তার নাঙে মি কবিতাহান কাত করলু। আরাক কবিতাহান মি আজি মাতিং, আজিও। এহান অইলতাই ইমার ঠার। এহানলো মি আজি লমকরতৌ। কিয়া বুললে ইমার ঠার গুজুররাইতা, এহানে মোর আজিকার থিমহান আছিল, ঔহানক আমি হাললম করানি মনাসু। কবিতাহানর নাঙহান ইমার ঠার। ইমার ঠারহান কতিরৌ ঠুম, ঠুম ঠুম করে গুজুরিক। ইমার ঠারহান কতিরৌ ঠুম, ঠুম ঠুম করে গুজুরিক। আগো আগো ওয়াহিউতা বানা পেয়া মাতেরিক। আহো আহো হাবিহানে জিংতা করিক ইমার ঠার, বানার ঠারহান ঙাল করিক নে, পাল করিকগা হুনার ঠার। কতিরৌতে নুংশি ঠারহান মাতিল কথা নেই হে আর। পান্তামনাতে না পাউরিকো এ মালেমে মি দেনার। জ্ঞানী উতাই তাংপায়ারি বিসারিয়া বুলতারা, আমার তাইতে হার না পেয়া মানুর উতা মাত্তারা। পাপা, কাকা, বড় বাবা, বেলেগ এতা মাতানি। পাপা, কাকা, বড় বাবা, বেলেগ এতা মাতানি। বাবা খুড়া, জেঠা বাবা, নুংশি নেইতাং হুনানি। বাবা খুড়া, জেঠা বাবা, নুংশি নেইতাং হুনানি। এহান আছিলতা ইমার ঠার, মর ইকরা কবিতাহান। এহান হুনুইলু আজি, আজি এপেতেই লমকরতৌ, হাবিহান হবায়া থায়ো। বারো নাইতাঙাই আরাক লাইভ আহানাত, আরাক ভিডিও আহানাত। মি ভিডিও আজিকালি কমেই দৌরি, লাইভে আহাসি হানতে গদি নিয়াম সময়হান যারগা। তো আরাক ভিডিও আহানাত বা আরাক লাইভ আহানাত বারো নাইতাঙাই, হাবিহান হবায়া থায়ো। আজি এপেতেই লমকরি। Let me conclude here. Take care. Meet you again. Thank you for watching this live. ধন্যবাদ। নমস্কার।